ఫ్రెండ్స్, షిమ్లాలో చాలా పాపులర్ టూరిస్ట్ ప్లేస్ వచ్చేసి అడ్వాన్స్ స్టడీ సెంటర్. ఈ బిల్డింగ్ 175 ఇయర్స్ ఓల్డ్. 1844లో దీన్ని కట్టారు ఫ్రెండ్స్. అయితే ఇది ఈ 2023 సంవత్సరంలో రిస్క్లో ఉంది ఫ్రెండ్స్. చుట్టుపక్కలంతా ఈ భూమి అంతా కృంగిపోతుంది. ఆగస్టు 14వ తారీఖు పొద్దున్న క్లౌడ్ బస్ట్ అయిపోయి ఈ గుడి మొత్తం కొట్టుకుపోయింది కదా ఫ్రెండ్స్. అది క్లౌడ్ బస్ట్ ఎక్కడ జరిగిందంటే, స్టార్ట్ ఎక్కడైందనంటే దీని వెనకాల ఫోటోలో చూడొచ్చు మీరు. ఇది ల్యాండ్స్కేప్లో చూడండి ఫ్రెండ్స్. ఇక్కడ నుంచి 200 మీటర్స్ 200-300 మీటర్స్ కిందికి ఆ మట్టి అంతా చెట్లన్నీ కొట్టుకుపోయి ఆ గుడి మొత్తం పోయిందనమాట. సో ఈ హెరిటేజ్ బిల్డింగ్ ఇది చాలా బ్యూటిఫుల్గా ఉండే బిల్డింగ్ ఇప్పుడు డేంజర్లో ఉంది ఫ్రెండ్స్.